ప్రియమిత్రులారా, పుట్టినరోజు సందర్భంగా అందరూ పుట్టినరోజు వేడుకలు జరుపుకుంటారు. కానీ మనం ఎందుకు పుట్టాము, అసలు ఎందుకు జీవిస్తున్నాం అనేది వాస్తవికతను ఎవరు అర్థం చేసుకోకపోవడం బాధాకరం. మనం అడవి రాముడు సినిమాలో కూడా మనిషై పుట్టినవాడు కారాడు మట్టి బొమ్మ, పట్టుదలే ఉంటే కాగలడు మరో బ్రహ్మ. మన తలరాతని ఎవడు మార్చరు, మనకు మనమే మార్చాలి. మరి ఇతను పుట్టినప్పుడు వీళ్ళ నా తల్లిదండ్రులు పెట్టారో వాళ్ళ నాయనమ్మ తాతయ్య వాళ్ళు పెట్టారో నాకు తెలియదు. కానీ రాజా అంటే భవిష్యత్తులో ఇంతకుముందు కూడా ఇదే ప్లేస్ నుంచి తుమ్మల నాగేశ్వరరావు గారు వచ్చినప్పుడు తర్వాత వివిధ సందర్భాల్లో రాజా అంటే భవిష్యత్తులో రాజులాగా రావాలని మనం అనుకున్నాము. సరే, ఏది ఏమైనప్పటికీ ఈ రోజు ఎన్నో పుట్టినరోజు 30వ పుట్టి అంటే 25 సంవత్సరాలు అయిపోయి 30వ పుట్టినరోజు వేడుక సందర్భంగా ఇక నుంచి అయినా రాజా మారు మనసుతో ఉంటూ అందరి మనసులో మన్ననలో పొందడం కాకుండా రాజా అనే వ్యక్తి ఆదర్శవంతమైన వ్యక్తి అని రావాలని ఇగో రాజాకి కొద్దులే ఆయన చిరకాల మిత్రులు వీళ్ళు కూడా ఒక 2 నిమిషాలు బాబు నాయకుడు ఒక విషయం మాట్లాడారు. నా ప్రియమైన మిత్రుడు రాజా పుట్టిన సందర్భంగా చిన్నతండాలో మంచి వాతావరణం సమకూర్చింది. ఇదే విధంగా ఎన్నో పుట్టినరోజు జరుపుకొని ప్రజాక్షేత్రంలో ప్రసిద్ధి గొంతుగా మన ఖమ్మం జిల్లాలో మంచి పేరు తెచ్చుకొని రానున్న చింతండ మంగాపురం తండ ప్రజలకి అండగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఇలాంటి పుట్టినరోజు బాగా జరుపుకోవాలని అందరి ముందు విశేష తెలుపుతున్నారు. ఇలాంటి పుట్టినరోజు వేడుకలు ఎన్నెన్నో జరుపుకోవాలని ఆశిస్తున్నా. చిరంజీవి సినిమా యాక్టర్ చిరంజీవి పేరు పెట్టుకున్న మా చిరంజీవి గారు కూడా మన మీ మిత్రుడు చెప్పు. మిత్రుడు రాజా, ఈ రోజు తీజ్ సందర్భంగా ఇక్కడ ఇంతమంది ఏకీకృతం కావడం, అదే విధంగా ఇదే రోజు మనం పుట్టినరోజు వేడుకలను జరుపుకోవడం చాలా ఆనందకరంగా ఉంది. అది కూడా పవర్ స్టార్ దంపతుల సమక్షంలో, గ్రామ పెద్దల సమక్షంలో చిన్న పెద్ద అందరూ కలిసి ఇంత ఆనందకరమైన వాతావరణంలో జరుపుకోవడం చాలా ఆనందకరం. హృదయపూర్వక శుభాకాంక్షలు రాజా. మరొకసారి రాజా కేర్ చేస్తాడో డోలు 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 బాజెరో అన్న వస్తే ఊరువాడ అంతా చిందులా సందడేరో. ఆపదొస్తే యాగనోడు అన్యాయాన్ని ఓర్వనోడు మిసైల్ల దూసుకొస్తాడు. డోలు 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 బాజెరో అన్న వస్తే ఊరువాడ అంతా చిందులా సందడేరో.